เดิกๆ ดื่นๆ ก็บ่หาหลับหานอนเด้อ เลาะอยู่แต่แถวห้องครัวนี่ละ มื้อนี้ก็ได้นะ มื้อนี้ลูกผัวก็กินข้าวแล้วเรียบร้อย ข้อยก็มาต้มโจ๊กกินพี่น้อง ตอนแรกก็ว่าสิทอดไข่ เฮ็ดไปเฮ็ดมาก็มาต้มข้าวเปียกข้าว ข้าวเปียกข้าวหรือว่าโจ๊กทรงเครื่อง แซ่บแซ่บ ใส่ขนอ ใส่ขนอ ใส่ขิง แล้วข้อยก็ใส่ไข่นำเด้อ ไข่นี่ข้อยก็จะใส่สองหน่วยหรือว่าสองใบ แล้วก็ใส่ก้านผักชีหรือว่าก้านหอมป้อม ไข่นี่ข้อยก็จะคนแบบว่าให้มันแตกแต่ไข่ขาวเด้อ ไข่แดงนี่ข้อยก็จะบ่คนพี่น้อง ข้อยก็จะปล่อยแบบนี้เลย สิกินแซ่บๆ มื้อนี้ก็โดนเติบแล้วเด้ โดนเติบที่ว่าสิบ่ได้กินแบบนี้ว่าซั่นซะ บ่ได้กินตั้งแต่ปีกายนี่พี่น้อง เอาแน่ๆ ซะเนาะ เกือบครบฮอบมาประมาณเกือบ 6-7 เดือนนี่แหละว่าซั่นซะ ที่ว่าบ่ได้กินข้าวต้ม หรือว่าบ่ได้กินข้าวเปียกข้าว ภาษาลาวบ้านข้อยเขาเจ้าก็จะฮ้องว่าเป็นข้าวเปียกข้าวเด้อพี่น้อง แต่ถ้าหากว่าเป็นภาษาไทยเขาเจ้าก็จะฮ้องว่าโจ๊กทรงเครื่องแม่นบ่ เห็นบ่พี่น้อง น่ากินบ่ ไข่ยังบ่ทันแตก ไข่ใบนี้นะ ยังเป็นแบบว่า ยังเป็นไข่ดาว เป็นไข่มะตูมอยู่ ใส่คงใส่ขิง หอมแท้หอมว่า มื้อนี้ก็สิกินขิง แล้วก็สิยำกินแบบว่ายำขิงหั้นนะพี่น้อง เพราะว่าขิงมันก็ช่วยแบบมีสรรพคุณหลายอย่างว่าซั่นซะ ช่วงนี้ทั้งพวกต้ม พวกแกงอิหยังก็สิใส่ขิง แล้วก็สิใส่ก้านหอมป้อม ก็เรียกว่าก้านผักชีไปนำ แล้วก็มื้อนี้ก็บ่ได้ใส่หยังหลายเด้อ ใส่ขนอ ใส่ขนอ เกลือก็บ่ได้ใส่เด้ ใส่ขนอ ใส่ซีอิ๊วขาว แล้วก็สิกินกับแคบหมูมื้อนี้นะ เป็นจั่งใดพี่น้อง หน้าตาสีสันน่ากินบ่ ไข่หน่วยหนึ่งหั้นแตกแล้ว แต่ว่าก็บ่เป็นหยังเนาะ แตกก็แซ่บคือเก่าหั้นละ เห็นบ่ ยังอีกหน่วยหนึ่ง ยังอีกใบหนึ่งที่ว่ายังบ่แตกว่าซั่นซะ หน้าตาน่ากิน น่ากิน สิกินกับแคบหมู แล้วก็สิใส่พริกลงไปนำ มาเด้อ มากินนำกันเด้อ หอมห่วยๆ เลยพี่น้องเอ้ย แซ่บขนาดเลย ใส่แต่ขนออย่างเดียวเลย บ่แม่น ขนอกับซีอิ๊วขาว บ่มีเกลือ บ่มีผงนัว บ่มีแป้งนัว แล้วก็บ่มีน้ำปลา รสชาติก็คือกลางๆ แซ่บหลายพี่น้อง แคบหมูต่อ กินแคบหมูนี่บ่มักกินข้างในมันเด้ ความกรอบ